ధర్మరక్షణ చేయగా భువిపైన శ్రీ మహావిష్ణుమూర్తి దేవకీ గర్భమందు జన్మించే ఆగాధ అతి మధురము. సప్తమ గర్భమందు దేవకికి శేషాంశుడు దయించగా రోహిణి గర్భమందు చేర్చమని యోగమాయను పంపెను. దేవకి వసుదేవులు నిరతము హరిస్మరణ చేయగాను ప్రసన్నవదనులైరి అది చూసి కంసుడు భీతిల్లెను. ప్రతి మానవ హృదయము అంధకారమనడి బందికానా హరిస్మరణ చేయగాను కష్టాల కడలిని దాటగలము. శుభగడియ వచ్చెనమ్మా ఆ తల్లికి పురిటి నొప్పులు వచ్చెను. ప్రకృతి పూలకించెను పూల వర్షమే కురిసెనప్పుడు. అర్ధరాత్రి ఆదివారం అష్టమి తిథి యందును రోహిణి నక్షత్రమందు జన్మించి శ్రీకృష్ణ భగవానుడై అష్టమ గర్భమందు జగన్నాథుడు దయించగా దేదీప్యమానంబుగా చెరసాల వెలుగులు వెదజల్లెను. శంకు చక్రాలు కలగి చతుర్భుజుడై ఉండగా ఆ దివ్యకాంతి చూసి హరిహరి శరణు శరణని వేడిరి. దేవకీ వసుదేవుల గత జన్మ భాగ్యంబుచే దేవాది దేవుని వారు కన్న బిడ్డగా పొందిరి. గోకులమునను చేర్చుము అచ్చటగల నా సోదరిని తెమ్మని పసికందుగా మారెను. పరమాత్మ దేవకి ఒడి చేరెను. పొత్తిళ్ళ పసిపాపను గుండెలకు హత్తుకొనెను. ఎడబాటు కోర్వలేక దేవకి వెక్కి వెక్కి ఏడ్చెను. వెదురు బుట్టలో బిడ్డ నుంచి వసుదేవుడు తలపైకి ఎత్తుకొనగా సంకెళ్ళు తెగిపోయెను. అది ఒక విధి విలాసమమ్మా. ద్వారములు తెరుచుకొనెను ద్వారపాలకులు మత్తిల్లిరి. యమున దారి ఇచ్చెను శేషుడు పడగ నీడగ నిలిచెను. గోకులము చేరెనమ్మా నడిరేయి నందునింటికి వెళ్ళగానే ప్రసవ వేదన చేతను యశోద సొమ్మసిల్లి ఉండెను. భర్త తెచ్చిన బిడ్డను రోహిణి యశోదవడి చేర్చెను. ఆ తల్లి గర్భమందు పుట్టిన యోగమాయను ఇచ్చెను. మెలుకువ వచ్చినంత మక్కలో పసి బిడ్డను చూడగానే ఆ తల్లి మురిసిపోయి కురిపించే ముద్దుల వర్షమమ్మా. మాతృత్వమే మగువకు మధురానుభూతి కాగా మై మర్చిపోయెనమ్మా యశోద తను వెల్ల పులకించెను. శిరమున దాల్చినంత శ్రీహరిని సంకెళ్ళు తెగినట్లుగా మాధవుని మది నిలిపిన భవబంధములు తొలగును. మత్తు వదలిపోయెను భటులకు పసిబిడ్డ ఏడ్పు వినగా పరుగు పరుగున పోయిరి. కంసునికి ప్రసవ వార్తను చెప్పిరి. కత్తి పట్టి కంసుడు ఉక్రోషముగా చెరసాలకు వచ్చెను. చంపవలదని ఏడ్చెను. అన్నా నీ మేన కోడలని పలికెను. పెడచెవిన పెట్టెనమ్మా పాపను నింగికి విసిరెనమ్మా. పకపక నవ్వెనమ్మా ఆ బాల త్రిశూలధారి అయి నిలిచెనమ్మా. ఓరి దుష్ట కంసుడా నీ శిశు హత్యలను ఆపుము. నిన్ను హతుమార్చే బిడ్డ క్షేమముగా పెరుగుచున్నాడని పలికెను. మానుగాక ముందరే మొక్కను దృంచి వేసినట్లుగా పురిటి బిడ్డల్ని చంపమనుచు కంసుడు ఆజ్ఞాపించెనమ్మా.
యశోదనందులకును కొడుకు పుట్టిన వార్తను విని వేగమే వచ్చిరి జనులల్ల సంతోష సంభ్రమాలతో. ఏ జన్మలోని వరమో ఆ తల్లిదని బహునోళ్ళ కొనియాడిరి. రేపల్లె వాసులంతా గుమిగూడిరి కన్నయ్యను చూడగాను. పుణ్యాంగనలు వచ్చిరి యశోద పురిటి నీళ్లు పోసిరి. కురులార పెట్టిరమ్మా మాడుకు ఛాయ పసుపును రుద్దిరి. పట్టు చీరను గట్టిరి నేర్పుగా మేలి ముసుగును వేసిరి. నడికట్టు కట్టగానే యశోదకు బాలింత కళ వచ్చెను. పసిబిడ్డనందుకొనిరి వససాది ఉగ్గుపాలను పోసిరి. నలుగు మృదువుగా పెట్టిరి మేను మిరిసిపోవగా. లాలలు పోసిరమ్మా వేడిగా ధూపము వేసిరమ్మా. యశోదకిచ్చిరమ్మా ముస్తాబులు చేయమనుచు. అందమైన మోముపై ఆ తల్లి తిరునామము దీర్చెను. కళ్ళకు కాటుకెట్టి బుగ్గపై దిష్టి చుక్కను పెట్టెను. పట్టు వస్త్రము గట్టెను కొండె గట్టి మల్లి చెండును పెట్టెను. సిరిమూవలు గట్టెను సిగలోన నెమిలి పుంచము గృచ్చెను. ముత్యాల హారమేసి వ్రేళ్లకు ముద్దు టుంగరాలు పెట్టి. మొలగజ్జలు గట్టెను ముంచేతికి మురుగులు తొడిగెనమ్మా. నామకరణము చేయగా నందుడు యదుకుల గురువు అయినా. గర్గమునిని పిలిచెను బ్రాహ్మణోత్తములే తెంచిరి. షోడశ కళలతోటి శోభాయమానమైన బిడ్డను చూడగానే శ్రీకృష్ణ అని నామకరణము చేసెను. బంగారు ఉయ్యాలలో భామలందరూ కృష్ణయ్యను ఉంచిరి. జోల పాటలు పాడుచూ బిడ్డను లాలియనుచు ఊపిరి. అరికాలు బొటన వేలు అధరములతో చీకగా. నందుని పిలిచి చూపి యశోద సంబర పడిపోయెనమ్మా. ఎంత ఊరడించినా ఆపకొకనాడు అర్ధరాత్రయ్యే వరకు. గృక్క పెట్టి ఏడ్చెను యశోద తల్లడిల్లిపోయెను. అరకువ చేసెననుచు సొంటి పాలను పోసెను. రోహిణి వచ్చెనమ్మా కృష్ణయ్యకు దిష్టి తీసి వేసెను. కంసుని దుష్కర్మములచే మధుర మాధుర్యమును కోల్పోయెను. గోవిందుడు దయించగా గోకులము నందనవనమాయెను. నారాయణుని చేరగా లక్ష్మీదేవి వచ్చినట్లు. సిరి సంపదలతోటి తొలతూగిరచ్చోట జనులందరూ. పాడి వృద్ధి చెందెను పంటలు సమృద్ధిగా పండెను. నారాయణుని రాకచే వ్రజభూమి వజ్రభూమిగా మారెను.